అందుకే హనుమంతుని జననానికి ఏర్పాట్లు గావించేందుకు ఆ పరాశక్తే దేవగురు బృహస్పతి నోటి నుండి పుత్రవతి భవ అని ఆశీర్వదింపజేశారు. అలాగే తపస్సాచరించే మునువర్యుల నోటి నుండి అటువంటి శాపం తగిలింది. మునివర్య, నన్ను క్షమించండి. ఇన్ని సంవత్సరాలు మౌనంగా ఉన్న తరువాత నా నోటి నుండి ఏదైతే మాటొచ్చిందో అది అబద్ధమయ్యే అవకాశం లేదు. నేను తలుచుకున్నా అది వెనక్కి తీసుకోలేను. ఇందులో నీ దోషమూ లేదు, నా దోషమూ లేదు. భగవంతుడి ప్రేరణతోనే ఇలా జరిగింది. నువ్వు శోకించకు పుత్రి. నువ్వు ఆ భగవంతుడు పరమేశ్వరుడి అంశకి జన్మనివ్వాలి.